దగ్గును తగ్గించే శక్తివంతమైన ఔషధాలు. దగ్గు సాధారణంగా వచ్చే మరియు శ్వాసగొట్టాలలో చికాకులను కలిగించి శ్వాస తీసుకోవడానికి ఇబ్బందిని కలుగజేస్తుంది. దగ్గు వివిధ కారణాల వలన కూడా రావటానికి అవకాశం ఉంటుంది. దుమ్ము వలన కలిగే అలర్జీలు, కాలుష్యము మరియు పొగ త్రాగటం, గొంతులో ఇన్ఫెక్షన్స్, అంతేకాకుండా ఊపిరితిత్తుల క్యాన్సర్, ఆస్తమా, సైనస్, ఫ్లూ, గుండె సంబంధిత వ్యాధులు మరియు వాతావరణంలో మార్పుల వలన కూడా దగ్గు రావచ్చు. దగ్గుకు చికిత్సగా టానిక్, డ్రాప్స్ వంటి అల్లోపతి మందులు కూడా అందుబాటులో ఉన్నాయి. కానీ ఇంట్లో ఉండే ఔషధాలు అల్లోపతి మందుల కన్నా శక్తివంతంగా పనిచేస్తాయని నిరూపించబడింది కూడా. ఈ ఔషధాలు దగ్గును మాత్రమే కాకుండా దాన్ని కలుగచేసే కారకాలను కూడా తొలగిస్తాయి. అవేంటో ఇప్పుడు తెలుసుకుందాం. తేనె. పెన్నా స్టేట్ యూనివర్సిటీ వాళ్ళు తెలిపిన దాని ప్రకారమే తేనె యాంటీ బ్యాక్టీరియల్ గుణాలని కలిగి ఉంటుంది. కావున అవి రోగకారక బ్యాక్టీరియాలని హోస్ట్ పద్ధతి ద్వారా చంపివేస్తాయి. తేనె గొట్టాలకు కలిగినటువంటి గాయాలని త్వరగా మాన్పివేస్తుంది. అల్లం వెల్లుల్లి. దగ్గుకి అల్లం మరియు వెల్లుల్లి మంచి ఔషధమని చాలా మంది వైద్యులు వెల్లడించారు కూడా. అల్లం వెల్లుల్లితో తయారు చేసిన టీ గొంతులో ఉండే మ్యూకస్ ని తొలగించి మరియు శ్వాసని సులభతరం చేస్తుంది. టర్మరిక్ పౌడర్. ఇది ఇంట్లో ఉండే ఔషధాలలో దగ్గుకి శక్తివంతంగా పనిచేసే మంచి ఔషధం. రోజు ఒక గ్లాస్ వేడి పాలలో ఇది కలుపుకొని తాగటం వలన చాలా మంచిది. ఇది ఛాతీలో గడ్డకట్టిన పదార్థాలని మరియు శ్లేష్మాన్ని తొలగించి శ్వాసని సులభతరం చేస్తుంది. ఉల్లిపాయ. ఉల్లిపాయ రసం ఛాతీలో గడ్డకట్టిన పదార్థాలను మరియు ఊపిరితిత్తులో ఉండే శ్లేష్మాన్ని తొలగించి శ్వాసలో ఇబ్బందులు లేకుండా చేస్తుంది. సోంపు విత్తనాలు. రోగి ఎక్కువగా పొడి దగ్గు వలన ఇబ్బంది పడుతున్నప్పుడు సోంపు విత్తనాలతో చేసిన టీ మంచి ఔషధంగా పనిచేస్తుంది. అంతేకాకుండా ఛాతీలో ఉండే శ్లేష్మాన్ని మరియు గడ్డకట్టినటువంటి పదార్థాలని తొలగించి వేస్తుంది. ద్రాక్ష పండు. ద్రాక్ష పండుతో చేసిన రసం కూడా దగ్గుని తగ్గించే శక్తివంతమైన ఔషధంగా చెప్పుకోవచ్చు. మీకు శ్వాసగొట్టాలు చికాకుగా అనిపించినప్పుడు ద్రాక్ష పండ్ల రసంలోని తేనెని కలిపి తీసుకోవటం వలన మంచిదని వైద్యులు కూడా సలహా ఇస్తున్నారు. ఇది ఎక్సలెంట్ గా పనిచేస్తుంది. గాలి ఊపిరితిత్తులకు అందేలా చేస్తుంది. నల్ల మిరియాలు. ఇవి దగ్గుని త్వరగా తగ్గిస్తాయి. వీటిని దగ్గు నివారణ మందుల తయారీలో కూడా వాడుతూ ఉంటారు. ఎండిన అల్లం మరియు నల్ల మిరియాలని సమపాళ్లలో కలిపి తేనెని కలుపుతూ పేస్ట్లా చేసి రోజుకి కొన్నిసార్లు వాడటం వలన దగ్గు నుండి త్వరగా ఉపశమనం పొందవచ్చు. చూశారు కదా, ఇప్పుడు తెలిపిన ఔషధాలని వాడటం వలన దగ్గు నుండి త్వరగా ఉపశమనం పొందవచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్.